अरे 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 भाई साहब, अबे हमको क्या हो गया? अरे की हो गेलो? हैं हमें की बोलम भाई? अरे हमरा तो प्रैक्टिस कर छिला। अपने এটা কিভাবে রাস্তে চলছে রাস্তা মারবো ভাই। আবে পয়সা রাত ভাই আরে কারণে ছিলে ভাই তুই आश्चर्य तुम्हें मानुष पानी मन हम हे भाई चाबी दे, गाड़ी चाबी दे आगे। एगलो दूध भाई एटा दूध खाचुदा এগুলো দুধ দেখেন এটা এটা দুধ আছে দুধ পানি আছে তাহলে দেখেন তো হাত হাতে নিয়ে দেখেন আরে 6টার সময় কে দুধ বিক্রি করে বলেন আমাকে পানি আছে পাতলা হ্যাঁ আমি দুধ এটা হ্যাঁ কাকা একটু পিছন কাকা তোমার দুধ দুধ তুমি কথা বল মুখ সামনে কথা বল গান্ধী শিখা দুধ গান্ধী শিখা না গান্ধী শিখা না গান্ধী শিখা না গান্ধী শিখা না चल भाग पर राग उठ चमका देख ले टाइम है जी तो दूध देखते बे गाड़ी मारे भागन दो भागन दो भाग साला चल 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 भाग भाग चल भाग।